삼성 스탠드 김치냉장고를 찾고 계신가요? 그렇다면 으뜸요율, 삼성 비스포크 김치냉장고 1등 급포도어 490L RQ49DB94Y1AP 이 완벽한 선택이 될 것입니다. 이 제품은 뛰어난 에너지 효율성으로 전기세 걱정을 덜어주며 넉넉한 490L 용량으로 가족의 김치를 충분히 보관할 수 있습니다. 포도어 디자인은 사용의 편리함을 극대화하며 다양한 색상 선택이 가능해 인테리어와 조화를 이룹니다. 소비자들은 카드 즉시 할인과 리뷰 이벤트로 더욱 매력적인 가격에 구매할 수 있어 긍정적인 반응을 보이고 있습니다. 이 김치냉장고는 신상품으로 삼성전자의 신뢰성을 바탕으로 한 품질을 자랑합니다. 지금 바로 구매해보세요. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.